반갑습니다. 오늘은 맹문동 채취하는 모습을 보여드리겠습니다. 그리고 간단하게 효능과 찾는 방법을 말씀드리겠습니다. 그러면 제가 맹문동 채취를 한번 해보겠습니다. 맹문동은 산에 가면 그 섭지 또 그늘진 이런 데는 아주 분포를 많이 하는데요. 보통 10년 이상 넘어야 뿌리에 열매가 생겨요. 이렇게 보면 지금 제가 보여드릴게요. 맹문동 뿌리에는 땅콩 같은 이런 작은 열매들이 수없이 많이 달려 있어요. 이렇게 지금 흙 속에 이렇게 파묻혀 있는데요. 이 향기를 맡아보면 향긋한 냄새가 납니다. 이렇게요. 여기 보십시오. 이렇게 이제 요게 맹문동입니다. 맹문동 뿌리 열매. 이 채취하기도 쉽고요. 보통 산에 가서 보면 잎이 이 난처럼 이렇게 생겼어요. 난처럼. 초보자는 그 난인 줄 알고 속기 쉬워요. 이렇게 보시면 난잎사귀하고 이제 비슷하게 생겼는데요. 난은 아닙니다. 열매는 작은 저게 까만 구슬처럼 요렇게 몽글몽글하게 요렇게 달렸습니다. 요렇게 달렸고요. 꽃은 5월달에 피는데요. 5월달에서 6월달에 피는데요. 보통 5월달에 핍니다. 채취하기 간단합니다. 꽃갱이만 있으면 채취하기 쉽고요. 이렇게 보면 지금 흙 속이라서 그런데요. 이 작은 열매들이 굉장히 무수하게 많이 달렸어요. 약간 차가운 성질을 가지고 있지만 잘 말려서 그늘에 잘 말려서 볶아서 사용하면 그 차가운 성질이 날아가게 됩니다. 그래서 차로 드시게 되면요 훌륭한 약재가 되는데요. 그러면 제가 간단하게 효능에 대해서 한번 말씀드려 보겠습니다. 겨울에도 잎이 시들지 않는 그 맹문동입니다. 맹문동은 이뇨작용 효과가 있는 것으로 양리 실험을 통해서 밝혀졌는데요. 평소 소변 보기가 어려운 분들, 잔뇨감에 시달리는 분들이 맹문동을 드시면 효과가 있으며 피를 맑게 해주는 효능이 있고요. 사포닌 성분, 오피, 오포, 고닌 성분이 많이 함유되어 있기 때문에 진액이 부족하여 생기는 마른 기침, 기관 지연과 폐 기능을 도와 감기로 인한 발열과 몸살 인후염을 동반한 만성 기침에 좋은 효능이 있습니다. 면역력을 길러주고요. 높여주는 맹문동 죽은 맥도 살릴 만큼 신체 기 보강에 좋은 효과를 보이는 맹문동입니다. 천연 강장제로 많이 사용하며 잔병 체레가 심한 분들이 맹문동 달인물을 꾸준히 복용하시면 체질 개선 효과와 체력 감퇴를 막아주는데요 큰 도움이 됩니다. 맹문동은 차가운 성질이 있어서 평소 몸이 차가운 분들이 드실 때는 볶아서 차가운 성질을 제거하여 드시면 됩니다. 이렇게 맹문동은 들판이나 또 음지 식물인데요. 햇빛이 적게 들어오고 그런 데서 맹문동이 자생을 많이 합니다. 이렇게 보시면 여기도 보면 이렇게 맹문동이 이렇게 자생하시죠. 이렇게 누구나 쉽게 찾을 수 있고요. 또 여성분들도 이렇게 쉽게 채취할 수 있습니다. 밭 언덕이라든가 이런 곳에도 상당히 많이 있고요. 오래 묵은 밭이라든가 그런 데도 많이 자생을 하게 됩니다. 그래서 지금같이 이렇게 감기로 고생하시거나 기침이 심하신 분들, 그런 분들은 맹문동을 채취하셔서 이렇게 이런 데 보면 맹문대가 상당히 많죠. 이게 전부 다 맹문동입니다. 몇십 년씩 이래 묵은 그런 맹문동인데요. 이런 데는
뿌리도 굵고 아주 좋습니다. 지금 제가 채취한다고요. 요렇게 뿌리를 요렇게 이제 땅콩처럼 생겼는데요. 이렇게 채취하셔서 그늘에 말려서 볶아서 사용하시면 누구나 쉽게 드실 수 있는 그런 맹문동입니다. 오늘은 맹문동, 효과 좋은 맹문동 효능에 대해서 말씀드렸습니다. 감사합니다. 안녕히 계세요.